건조한 겨울, 코에 찾아오는 불청객이 바로 답답한 코막힘입니다. 코가 꽉 막히면 머리도 멍해지고 코를 푸느라 도무지 일에 집중하기 어려운데요. 겨울철에는 일시적인 코감기로 코막힘이 많이 발생하는데요. 그러나 계절에 관계없이 코가 자주 막히거나 항상 막혀 있는 경우에는 비후성 비염, 비중격 망고, 코안의 물혹, 그리고 축농증 등의 가능성이 있습니다. 비후성 비염은 만성 비염에 의해서 코안의 점막이 부어오르는 질환이고요. 비중격 망곡증은 코안의 중간뼈와 연골이 휘어 자라거나 코를 다쳐서 발생합니다. 만성 축농증은 만성 코막힘에 의해서 얼굴 안의 여러 부비동에서 발생하는 분비물들이 배출되지 못해 악취나는 고름 같은 콧물이 나오고 안면통, 두통 등이 발생하는 경우입니다. 보통 심한 코막힘 환자는 코뼈와 점막 등 구조적 이상이 있는 경우가 많은데 이때는 휘어진 코뼈를 바로잡는 수술 등을 고려해야 합니다. 이 경우 약물이나 코 세척은 일시적인 증상의 호전일 뿐 근본 치료가 될 수 없습니다. 만성 코막힘은 축농증 등의 합병증을 유발할 뿐만 아니라 코골이, 수면장애, 성장장애, 악안면 발달장애, 학습장애 등을 유발하게 됩니다. 따라서 전문의의 정확한 진단 및 치료가 필요한데요. 단순 코감기에 의한 코막힘의 경우에는 단기간의 치료로 호전되지만 코감기가 악화되면 급성 축농증이 발생하게 되고 이때는 약 2주간의 약물 치료가 필요합니다. 비후성 비염 수술은 고주파를 이용해 부은 점막을 풍선에 바람을 빼듯이 줄여주게 되고요. 비중격 교정술은 휘어진 뼈, 연골 부위를 제거해주는 방법입니다. 축농증 및 물혹수술은 상악동 등 여러 공간에 분비물이 잘 배출되도록 길을 열어주는 방법인데요. 이 모든 수술은 내시경을 이용해서 상처 없이 진행됩니다. 수술 후에는 코 세척을 자주 하는 것이 중요합니다. 비중격 교정술, 축농증 수술은 단순 코 성형보다 복잡하기 때문에 반드시 임상 경험이 풍부한 이비인후과 전문의와의 상담 후 수술을 결정해야만 하는데요. 수술 후 약 4주 동안은 주 1회에서 2회 정도 통원 치료가 필요합니다. 겨울철에는 공기가 건조하고 차가워서 코 점막에 염증이 발생하기 쉬운데요. 실내 가습기 사용, 외출 시에는 마스크 착용, 코 세척을 통해 코안이 건조해지지 않도록 관리하는 것이 중요합니다. 그리고 코 양쪽을 동시에 너무 세게 풀면 코와 귀를 연결하는 이관을 통해 염증이 귀로 넘어가 중이염이 발생할 수 있기 때문에 물티슈나 따뜻한 물로 코 한쪽씩 번갈아 가며 살짝 풀어주시는 것이 좋습니다. 코막힘 마냥 가볍게 보면 안 됩니다. 만성적인 코막힘은 아이의 얼굴형을 변형시키고 축농증 같은 만성 질환으로 이어질 수 있습니다. 건강365였습니다.